Borokni birman jungjalo chubamani eba seba khlaimani no wngkha borokni langmani kotor tongthar. Kha musumung wansukyawi a tongtharni kokmungno baithang khlaikha khoroksa sugyano nok tangwi rwmani bisingtwi. Laithangnai kisa salswkang thwi thangjanai Khowai Hangkor Padmabil block bai khobjak Bogabil ADC village Bogabil Semu kamini Ranu Mundani bihik Suluchana Mundani nok kwrwi biyalno nugwi nok tangwi rilaikha haste Tripura ni All Adivasi Student Association ni bodol rok. যে আদিবাসী টিম থেকে ঘর যে বানাইছে, কি কেমন লাগছে তোমার? কেমন লাগবো আর, জামাই তো নাই কইয়া এরা মিল্লা বানাইয়া দিছে। এখন আমার তো এখন ভালোই লাগে। তোমার বাচ্চা কয়জন? চারজন আছে। কেমনে খায় এখন? কেমনে খাই, আমরা তো দিন মজুরি খাই, দিনমণি। আপনি পঞ্চায়েত থেকে কোনো ঘর তো আর পাইছিনি? পয়সা পাবার তো বাবার দিকে আমরা তো নাই। এদিকে কোনো পাইছি না? না। আপনি সরকারের কিটা কইতাম এখন যে সরকার থেকে তো ঘর তো পাইতেছে না এখন? পাইছি না। আপনার নাম? সুচনা মুন্ডা। ভিলেজ কোন ভিলেজ? বোগাবিল্লা ইয়ে সম্পদ। मैं आज हमके आसाद यूथ टीम मान के मैं धन्यवाद देखे जाता हूँ है कि आज बोगाबिल पंचायत एरिया में आज सामूपाड़ा बोल के एक ग्राम है, वहाँ हमने के बहन रुनू लेट रुनू मुंडा के घर आज भांग जाए रहे, पुरना घर रहे, भांग जाए रहे। घर के आज हमने मान के रहे घर नहीं रहे, हमने एक तो घर मरम्मत कर दी छोटो मोटो। पहले मैं मान के सबके धन्यवाद देता हूँ। धन्यवाद देता हूँ हमने के आसाद के फाउंडर दादा जोयल एक हमने संग है और हमने के एक्स वाइस प्रेसिडेंट देवित मुंडा और सब यूथ के यूथ टीम के मैं धन्यवाद देता हूँ जे हमने एरकम काम करे पड़ा और आशा करा तो हमने आगे दिनों जोन चाहे शुधु हमने जात के नहीं अन्य जात के रहो, यदि हमने उसान समय पाबो, उसान चांस पाबो, हमने अन्य जात मान के हमने जाके हेल्प करबो आशा करा था। और मैं आरेकबार धन्यवाद देता हूँ जे जेरकम आज आही ओरकमे जेमन आगे दिनों हमने आए पारबो और মানুষ কিষান হেল্প করে পারবে। জোহার। জোহার। আজকে অল আদিবাসী के মানে যে একটা ছাত্র সংগঠন है आसाद, ওই आसाद के तरफ से बोगाबिल सामुपाड़ा ने आईकुने जे एक झन दीदी के जामाई नहीं खे उकार घरटा भांग जाए रहे, तो उकार घर के सभी मिल आई मिलकुने এই ঘরটাকে মিলজুল কুনে বানাই হলোই। আর হানিকের এই আসাদকের মানে ত্রিপুরা ने মানে সব জায়গা নিয়ে আহে এই আসাদকের ছাত্র সংগঠনটা সব বাটেই কাম করাতেন, খুব ভালো আছে। আর বিশেষ করে এই খোয়াই ডিস্ট্রিক্ট ने যে এই সংগঠনকে যে মেম্বার মান আহেন উমান খুব জোরদার অ্যাক্টিভ সে কাম করাতেন। আর এই হ্যাঁ আজকে আইকুনে খুব সুন্দর এই ঘাটটাকে বানাই দিলেন, তো এটাকার লাগুন মই পুরা আসাদ টিমকে বহুত বহুত ধন্যবাদ দেওয়া তো সবকে। জোহার।